ลานี้ ใค่ขอเอาธรรมะมาฝากฝังโยมตังหลายไว้ ทุกอย่างตี้พระพุทธเจ้าเปิ้นว่าเป๋นอนัตตา คือของบ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่ใจ้ของเฮา ถ้าเอามาคิด คิดกั๋นแล้ว เฮาจะว่า เอ อย่างแขนเฮานี่ เปิ้นมาหยิก เฮาก็เจ็บ นั่นบ่ใจ้ของเฮากา อันนั้นเป๋นความฮู้สึกของธรรมชาติ ตี้แท้จริงแต๊ ถ้าแขนเป๋นของเฮาแล้ว เฮาบ่อยากหื้อมันเป๋นตุ่ม บ่อยากหื้อมันเป๋นไฝเป๋นฝ้า มันก็เป๋นเพราะธรรมชาติมันขึ้นมา ต๋าของเฮาอยากจะหื้อมันหันชัด บ่หื้อมันมัว มันก็บังคับมันบ่ได้ ตลอดเถิงหู บ่ใค่หื้อมันหนวกมันเสีย เฮาก็บังคับมันบ่ได้ เขี้ยวอยู่ในปากในฟัน เฮาก็บังคับมันบ่ได้ เพราะฉะนั้นเฮาจึงรวมตั๋วกั๋นแล้วว่า ฮ้องว่าอนัตตา คือของไม่ใช่ตั๋วไม่ใช่ตน เมื่อเฮาได้ฟังธรรมมาเถิงขนาดนี้แล้ว บางคน ลูกเสียเมียต๋าย ป้อต๋ายแม่ต๋าย เฮาบ่ได้เอาธรรมะของพระพุทธเจ้ามาสั่งสอน ในจิตในใจ๋ คือฟังอย่างใดบ่เข้าเถิงจิตเถิงใจ๋ ฟังอย่างเดียว เพราะฉะนั้นสัจธรรมจึงบ่เข้าในจิตในใจ๋ ถ้าเฮาฟังโตยพิจารณาโตย เพราะใผเป๋นคนว่า พระพุทธเจ้าเปิ้นเป๋นคนว่า เปิ้นเป๋นคนเทศน์หื้อเฮาฟัง แล้วเฮากับพระพุทธเจ้านี่ต่างกั๋นขนาดไหน เพราะฉะนั้นคำสอนพระพุทธเจ้าทุกคำเป๋นอมตะ คือธรรมตี้ อย่างตี้ว่าคือบ่ต๋าย ธรรมฟังได้ตลอดเวลา เพราะฉะนั้นต้านสาธุชนตังหลายตี้ฟังมาแล้ว ขอปลงความสังเวช ความโศกเศร้า ความสลดใจ๋ เมื่อเฮาสามารถปลงได้แล้ว ความสุขอันสมบูรณ์จะเกิดขึ้นกับจิตกับใจ๋เฮา ถ้าบ่สามารถปลงได้ ความสุขจึงบ่เกิดขึ้น จะติดพันตลอดเวลา เหมือนเฮาออกบ้านมา ยังกึ๊ดเติงหาบ้านอยู่ จะเป๋นอย่างนั้นอย่างนี้ กั๋วไฟไหม้กา กั๋วโจ๋รมาลักมาโจรกา ถ้ามันไหม้เขาจริงๆ เขาจ้วยหยังบ่ได้ ถ้าเขามาลักจริงๆ ก็จ้วยหยังบ่ได้ เพราะจิตเฮาใจ๋เฮาไปห่วงไปผัวพันกับสิ่งนั้น อันนี้แหละจึงเป๋นเหตุหื้อเฮาเกิดความทุกข์ได้ ต้านสาธุชนตังหลาย นิทานธรรมะตี้จะเล่าหื้อต้านตังหลายฟังต่อไปนี้ มีจื้อว่าปตาจารา ปตาจารานี่ เรื่องอยู่ในตี้ธรรมบท พระเจ้าพระสงฆ์ก่ำลังศึกษาเล่าเรียนกั๋นอยู่ เป๋นบาลี เปิ้นสอบได้ก็เป๋นมหาปริญญา เรื่องนี้ใจ๊ได้ตลอดเวลา เรื่องของเรื่องมีอยู่ว่า ปตาจารานี่เป๋นลูกคนเดียวของป้อของแม่ ป้อก็ฮัก แม่ก็ฮักปตาจาราเหมือนแก้วแก่นต๋า ตี้เปิ้นว่าดวงใจ๋ของแม่ ดวงต๋าของแม่ ตี้จริงดวงใจ๋ของแม่ก็คือลูก ดวงต๋าของแม่ก็คือลูก ลูกนี้เป๋นหัวใจ๋ของป้อของแม่ เป๋นต๋าของป้อของแม่ ทำไมถึงว่าอย่างนั้น เพราะใจ๋คนนี่มันเหมือนใจ๋ ต้องก๋านอันใดก็ได้อันนั้น อยากจะหื้อลูกเนี่ยเหมือนกับใจ๋ป้อใจ๋แม่ ดวงต๋าของป้อของแม่ก็คือ จะได้เป๋นแสงสว่างไสวในโอกาสหน้า เมื่อป้อแม่หมดก๋ำลัง หมดความกึ๊ด หมดอะหยังตี้จะทำงาน ลูกนี่ก็เป๋นดวงต๋าแทนป้อแทนแม่ได้ และเป๋นแขนของป้อของแม่ เหมือนกับในเรื่องของเวสสันดรชาดก นางมัทรีไห้หาลูกหาเต้า เพราะว่านางฝันว่าเปิ้นจกเอาหัวใจ๋ เปิ้นตัดเอาแขน แล้วก็เปิ้นเอาต๋านางตังสองแก่นไป อันนี้ดวงใจ๋ ป้อแม่ก็ฮักปตาจาราด้วยดีสืบต่อมา จะเป๋นบุญเป๋นกุศล เป๋นวาสนา เป๋นบุพเพสันนิวาสอะหยังบ่ทราบ บ้านนั้นได้จ้างป้อจายคนนึ่งเอามาทำงาน ป้อจายคนนี้มีบุคลิกลักษณะสมประกอบทุกอย่าง ถ้าจะมาเถิงสมัยนี้เขาว่าเป๋นพระเอกได้เลย รูปร่างลักษณะสมสัดสมส่วน กิริยามารยาทก็เรียบร้อย แต่ว่าเป๋นคนจ๋น เลี้ยงแม่อยู่กับบ้าน ถ่อมเนื้อถ่อมตั๋ว ทั้งป้อทั้งแม่ของปตาจาราก็ชอบใจ๋ บางทีก็บ่หื้อทำงานหนัก หื้อเยียะก๋านในบ้านในจอง ตัดต้นไม้ แต่งต้นไม้ หดน้ำหดหนอง ระหว่างตี้ทำก๋านทำงานหั้น ปรากฏว่า ปตาจาราลูกของเศรษฐี ลูกคนเดียวของป้อของแม่ หันป้อจายนี่ตึงวันตึงวัน ก็เกิดความฮักขึ้นมา ชอบใจ๋ขึ้นมา โดยบ่ปริปากบ่อู้อะหยังออกมา เพราะเก็บใส่ในอกในใจ๋ไว้ ทุกอย่างถ้ามันสะสมขึ้น มันก็ย่อมนักขึ้น นักขึ้น เหมือนกับน้ำตี้มันมีขี้ตะกอน อยู่นานไปนานไปตะกอนก็ตกนัก ตกนักขึ้น ระหว่างความฮักตี้นางสะสมไว้กับผู้จายคนนี้ก็มากขึ้น บางทีต๋ากับต๋าผ่อกั๋นยิ้มแย้มแจ่มใสกั๋น ก็ต๋าผ่อต๋าอย่างมีความสุข เยียะใบ้เยียะบอด นึกเข้านึกเข้า ถ้าได้กั๋นแต่งงานตวยกั๋นจะนี้จะใด มันจะมีความสุขแถมเหลือนี้ แถมร้อยโยชน์ปันโยชน์ นานไปนานไป เขียนจดหมายหื้อกั๋นพ่อง อะหยังกั๋นพ่อง เป๋นธรรมดาเนี่ย ป้อจายคนนั้นก็เกิดความฮักความเอ็นดูสงสารขึ้นมา ก็หาโอกาสได้ปะได้ปบ ได้นั่งอู้นั่งคุยกั๋นพ่อง เวลาตี้ป้อแม่บ่อยู่ พอป้อแม่ขางห่วงฮักนางปตาจารา ก็มีโอกาสได้ปะได้ปบอู้กั๋นไปอู้กั๋นมา เวลานั้นตี้เขาฮ้องว่าศรรักปักใจ คือศรรักมันปักหัวใจ๋ ต่างคนต่างปักหัวใจ๋ ฮู้กำกั๋น อะหยังบ่ตกบ่เสี้ยง โลกนี้จั่งมีความสุข นอนหลับบ่กึ๊ดหาหยัง ฝันตลอดเวลา ฝันหาเหมือนกับได้อยู่ได้ฮ่วมได้หามกั๋น ฝ่ายแม่ญิงนี่มีภาษีเหนือกว่า เพราะเป๋นคนรวย กึ๊ดอะหยัง ต้องก๋านอะหยัง ป้อแม่ตวยใจ๋หมด ฝ่ายป้อจายนี่เป๋นคนตุ๊กข์คนยาก หากิ๋น เอาเงินเดือนเงินดาวไปเลี้ยงแม่ตึงวันตึงวัน วันนึ่ง กึ๊ดไปก็เศร้าอกเศร้าใจ๋ ปตาจาราก็ฮับสารภาพกับป้อจายคนนั้นว่า ในโลกเนี้ยบ่มีหยังมาเกิดความฮักเต้าอ้ายคนเดียว เพราะฉะนั้นขอหื้ออ้ายเนี่ยแข็งอกแข็งใจ๋ ขอผู้ใหญ่มาบอกหื้อป้อหื้อแม่ ว่าขอเอาข้าเจ้าเนี่ยไปแต่งงานกับเปิ้น ป้อจายคนนั้นบอกว่า นึกเถิงฮู้ตั๋วเก่าว่าเป๋นคนยากคนจ๋น จะไปอยู่กับน้องได้จาใด เหมือนกับดอกฟ้ากับหมาวัดอย่างเขาว่า อ้ายบ่สามารถตี้ว่าอาจเอื้อมขนาดนั้น ถ้าอาจเอื้อมขนาดนั้นแล้ว ก็จะบ่ได้ทำก๋านทำงานในบ้านนี้ อยู่บ้านตึงวันตึงวันก็มีพระคุณอยู่แล้ว ปตาจาราก็ตัดพ้อ ว่าถ้าอย่างอั้นก็แสดงว่าบ่ฮักน้องจริง เอาแล้วกำนี้เยียะจาใด เอาไปเอามา ก็ขอบ่ได้ เมื่อขอบ่ได้ก็แสดงว่าบ่ฮักจริง มันถึงบ่กล้ามาขอ เพราะว่าตั๋วเป๋นคนจ๋น บ่อาจเอื้อมเด็ดดอกฟ้าเอามาชมอย่างเขาว่า อู้กั๋นตึงวัน มีโอกาสได้ปะกั๋นตึงวัน ปตาจาราก็บอกหื้อป้อจายคนนั้น ถ้าฮักจริงหื้อปาน้องหนี เดี๋ยวอี้ ตี้คนนักปราชญ์เปิ้นว่าความรักทำให้ตาบอด บางคนก็ว่าบ่ใจ้ อันนั้นเป๋นความใคร่ ความจริงความฮักกับความใคร่นี่ จะหื้อมันเหมือนกั๋น มันก็เหมือนกั๋น มันบ่เหมือนกั๋น มันก็คล้ายๆ กั๋น มันต๋าบอดเข้าจริงๆ ถ้ามันฮักขึ้นมาแล้วมันลืมป้อได้ ลืมแม่ได้ ลืมทุกสิ่งทุกอย่างได้ แม่ของตั๋วตุ๊กข์ยากลำบากลำบนก็ลืมได้ เมื่อเกิดความหันอกหันใจ๋กับแม่ญิงจริงๆ วันนึ่ง เป๋นวันเดือนแฮม ถ้าเดือนออกขึ้นมา สองคนได้นัดกั๋นไว้จะปากั๋นหนี ปตาจาราก็หนีป้อหนีแม่ มีเครื่องทองเครื่องหย่องอะหยังจะไปตวย ไปหาความสุขกั๋นตี้ดาบหน้า ต๋ายดาบหน้า สองคนก็ออกไปจริงๆ ตลอดคืนเดินทาง ปอเพลียปอหิว แวะนอนก๋างต้าก๋างตาง ตื่นขึ้นมาทั้งป้อทั้งแม่ก็ปากั๋นไปเซาะหาลูกสาวบ่ปะ ก็เลยกระวนกระวายกั๋น เพราะว่าอุปกรณ์ในก๋านตวยหาคนมันบ่เหมือนจาบ่าเดี่ยว ถ้าไปไก๋สัก 20 กิโล 30 กิโลก็บ่มีปัญญาหยังไปตวยหาแล้ว บ่มีรถมีลา ป้อแม่ก็เลยกระวนกระวาย กิ๋นบ่ลำนอนบ่หลับ กึ๊ดเถิงหาลูก สองคนก็ปากั๋นไป ลืมลูก ลืมป้อ ลืมแม่ ป้อจายคนนั้นกับแม่ก็ตุ๊กข์ก็ยาก บ่มีใผเลี้ยงก็ลืมหมด เมื่อความฮักเป๋นอย่างอี้ ปี้น้องตังหลาย ควรพิจารณาว่ามันเกิดขึ้นกับใผกับมัน บางคนก็น่าหันอกหันใจ๋ ตี้เปิ้นว่าบุพเพสันนิวาส คือในชาติก่อน เปิ้นได้ฮ่วมได้หามได้สร้างกั๋นมา อันนี้ระหว่างคนจ๋นกับคนรวยก็มีโอกาสได้ฮักได้แปงกั๋นได้ ไปเข้าไปเข้าไก๋เต้าใด ใผบ่สามารถตี้จะฮู้ได้ ปี้น้องตี้เคารพ ในตี้สุดมา สองคนก็ปากั๋นไปสร้างฐานะ สร้างบ้านสร้างจอง อยู่ตี้ห่างบ้าน ก่อร่างสร้างตั๋ว แป๋งตู้แป๋งปางอยู่กับกั๋น ทำไฮ่ทำสวนกับกั๋น อยู่ต่อมา ข้าวของตี้ขายได้ก็บ่ปอกิ๋นปอใจ๊ปอจ่าย เพราะว่าเกิดเป๋นลูกเศรษฐีร่ำรวย เกยจ่ายนักเต้าใดก็จ่ายนักอย่างเก่า รายได้มันน้อย ทองหย่องอะหยังตี้หามาก็เอาขายเตื้อน้อยเตื้อน้อย ปรากฏว่าปตาจาราได้หื้อกำเนิดลูกสองคน เป๋นป้อจายตึงสองคน คนแรกเกิดมา ทำงานกับป้อจายคนเดียว แม่ญิงบ่ได้ทำงาน ก็เลยขายเพชรขายพลอยขายหยังก็ใจ๊จ่ายกั๋นไปกั๋นไป อยู่ประมาณแหมสักพักนึ่งก็เกิดลูกแหมคน พอเกิดลูกคนนี้แล้ว ทรัพย์สมบัติตี้เอาติดตั๋วมามันหมดไปตกไปเสี้ยงแล้ว อันใดก็กิ๋นก็จ่ายไปหมด ทำไฮ่ทำสวนก็ทำบ่แข็งแรงเหมือนเปิ้น มีก็ทำป้อจายคนเดียว แต่ก่อนนี้อยู่กับกั๋นสองคน บ่าเดี่ยวนี้เกิดเป๋นสี่คนขึ้นมาแล้ว ภาระมันก็หนักๆ ขึ้นมา วันนึ่ง เดือนแจ้งสองคนมานั่งปรึกษาหารือกั๋นว่า ปี้ บ่าเดี่ยวนี้ป้อแม่เฮาจะทุรนทุรายขนาดไหนบ่ฮู้ ป้อกับแม่นี่ฮักลูก มันเหมือนกับเฮาฮักลูกผู้เดียว มีสองคนก็ฮักตึงสอง มีสามคนก็ฮักตึงสาม มีเต้าใดก็ฮักเต้าอั้น น้อง ป้อแม่มีลูกคนเดียว ป้อแม่ก็ฮักอย่างเฮาฮักลูก เฮาปากั๋นกลับเมือบ้านเหียบ่ ไปหาป้อหาแม่ ไปกราบเท้ากราบตี๋นเปิ้น ไปขอสุมาลาโต้ษกั๋น ป้อแม่นึ่งใจ๋ดี ป้อจายก็กั๋ว กลับไปกั๋วเปิ้นเอาไปใส่คอกใส่ขัง แล้วก็จะละลูกละเต้า บ่ใค่ไป อยู่ตี้นี่มันปลอดภัย ปตาจาราก็ขออยู่ติ๊กๆ ขอหื้อไปจ๋นได้จ๋นเป๋น ก็เพื่อความฮัก ขนาดเป๋นลูกเศรษฐียังพยายามตวยมาจ๋นได้จ๋นเป๋น เปิ้นฮักเฮาขนาดนี้ เฮาก็ฮักเปิ้นขนาดละแม่คนเดียวอยู่บ้านอยู่จอง ความฮักต่อความฮักมันพัวพันเข้ากั๋น มีลูกมีเต้า ก็ซ้ำฮักยิ่งๆ ขึ้นไป ก็เลยตัดสินใจ๋ วันพูกเมื่อเจ๊า สองคน สามคน สี่คน ป้อแม่ลูก ทิ้งตูบกระต๊อบน้อยอันเป๋นรังรัก ตี้หื้อความอบอุ่นก๋ำเนิดลูกสองคน ได้ผ้าได้ครัวได้อะหยัง มันซึ่งมันผิดกั๋น แต่ก่อนนี้มาอย่างเป๋นเศรษฐี มีผ้าผ่อนต้อนสบาย เวลานี้หมดเนื้อประดาตั๋ว ผ้าปุดผ้าขาดผ้าวิ่น ต้องกลับไปหาป้อหาแม่ ลุกมาแจ้งมาแจ้งก็ปากั๋นไป นึ่งข้าวเป่าไฟเอาใส่ย่ามใส่ห่อแล้วก็ปากั๋นเดินทางมา ญาติโยมตังหลาย พุทธบริษัทตังหลาย ตี้โบราณเปิ้นว่าชะตากรรม คนเฮานี้บ่ฮู้เรื่องว่าชะตากรรมอะหยังมันจะเกิดก็เกิดขึ้น ในระหว่างเดินตางมา พอแจ้งมาปอดีปอดี ก็ฝนตกมา ถ้าจะว่าบ่าเดี่ยวนี้ก็เป๋นลมจ๋ำพวกไต้ฝุ่นอย่างต่างๆ ตกมา สามคนแม่ลูกก็อุ้มลูกคนๆ ก็สี่คนป้อแม่ลูก อุ้มลูกคนๆ ก็มา เดินทางไก๋เต้าใดบ่สามารถตี้จะไปก๋ำหนดได้ว่ากี่กิโล ต่อไปเดินทางบ่ได้แล้ว เพราะว่าฝนตกหนักตั้งแต่เจ๊ามาจ๋นเถิงก๋างวัน ก็น้ำก็ท่วมถนน น้ำท่วมหนตาง สี่คนปากั๋นนั่งยั้งอยู่ต้นไม้ ฝนก็ตกซิๆ บ่มีเวลาตี้มันจะเอื้อนง่ายๆ อยู่หั้นจะกี่ชั่วโมงกี่นาที ใผบ่สามารถตี้ไปฮู้ได้ ฝนตกก็ใส่ลูก ลูกยังน้อยอยู่ กั๋วเป๋นโรคภัยไข้เจ็บ ลูกบ่สบาย ลุกนี้ไปบ้านก็ยังไก๋อยู่ ฝ่ายป้อจายก็บอกว่า น้อง หื้อน้องอยู่กับนี่กำเดียว ฝนมันตกหนัก บ่มีหยังมาปกหัวหื้อลูก แล้วผู้เป๋นป้อจาย ผู้เป๋นสามี ก็ละเมียละลูกหั้น ละปตาจารากับลูกสองคน ไอ้ตั๋วตี้เกิดใหม่ยังแดงๆ อยู่ ประมาณสักบ่เถิงเดือนกับเดือนป๋ายอย่างนี้ ยังน้อยอยู่ ไห้อยู่ ฝนตกก็ใส่ ป้อจายก็ไป ไปเซาะหาใบไม้ตี้ใหญ่ตี้ไหนๆ ก็มี ไป ไปไก๋สักหน้อยนึ่งก็ไปหันจอมปลวก มีต้นไม้นึ่ง มันเป๋นมีใบใหญ่ แต่ว่าบ่าเดี่ยวนี้ก็เป๋นไม้ตึงกา ไม้เหี่ยงกา ตี้มีใบใหญ่ๆ ก็หันว่าใบเนี่ย สักสี่ใบห้าใบก็จะไปปกหื้อลูกหื้อเมียได้ ป้อจายคนนั้นก็ขึ้นจอมปลวก ไปเด็ดเอาต๋องตึง มาปกหัวหื้อลูกหื้อเมีย ในขณะตี้ป้อจายนั้นขึ้นจอมปลวก มีงูตั๋วนึ่งมันอยู่ปื๊นจอมปลวก มันสาบกลิ่นคน มันนึกว่าเป๋นศัตรูของมันตี้จะมาทำร้ายมัน สัญชาตญาณของสัตว์ของหยัง งูตั๋วนั้นก็โผล่ออกมา แล้วมาขบแข้งป้อจายคนนั้น มันมีพิษมาก รุนแรงมาก ป้อจายคนนั้นกอง มีวัตถุนึ่ง มันเจ็บอะ มันเจ็บแล้วปวดตวย ขบ ก็ฮู้สึกว่าอะหยังมาขบตี๋นก็เหลียวผ่อ ปรากฏว่าเป๋นงู ก็เป๋นงูก็ยกตี๋นขึ้นมา งูตั๋วนั้นก็ลุ่ยล่ายเข้าฮูไป พอได้ใบไม้มาสี่ใบห้าใบ ลงจอมปลวกมา ได้สักวาสองวา พิษของงูมันล่าขึ้นไปเถิงแข้งเถิงขา ป้อจายคนนั้นก็เป๋นหน้ามืดสลบไปเลย ทนพิษบาดแผลตี้งูขบบ่ได้ ในตี้สุดมา ก็เลยนอกจากสลบแล้วก็เลยหมดลมหายใจ๋ต๋ายตี้หั้น ปี้น้องตังหลาย น่าโศกน่าเศร้าขนาดนี้ เป๋นกรรมเป๋นเวร ใผบ่สามารถตี้ไปฮู้ได้ว่าคนเฮานี้ บางทีก็ใค่หัว บางทีก็ใค่ไห้ บางทีหันเปิ้นมีทรัพย์สมบัติ เฮาบ่มีก็ใค่ไห้ตวยเปิ้น เมื่อบ่ได้ตวยเปิ้นก็ใค่ไห้ใค่ฮ้อง มันเป๋นจะตากรรมของใผของมัน คนเฮามันเลือกเกิดบ่ได้ พอป้อจายคนนั้นต๋ายลงหั้นแล้ว ได้บ่ดิ้นบ่ต้วง ตั๋วเขียวไปปะตกปะเสี้ยง ปตาจาราอยู่กับลูกสองคน นั่งถ้าป้อของละอ่อนจะเอาใบไม้มาปกลูกก็บ่หัน ควายแล้วควายเล่า จากวินาทีเป๋นนาที จากนาทีเป๋นชั่วโมง อย่างวันนี้กี่ชั่วโมงบ่ฮู้ ก็อดบ่ได้ เอาลูกละไว้ต้นไม้ไปเซาะหา เดินไปเดินมาหันฮอยตี๋นเป๋นกำ เพราะฝนมันตก อันใดตี้มันหันฮอยก็หันไปเข้าไปเข้า ท่านสาธุชนตังหลาย มาเถิงต๋อนนี้อาตมาอยากจะบ่ใค่อู้เลย เพราะว่ามันตื้นอกตังใจ๋ ภาพตี้ปรากฏแก่สายต๋านั้นก็คือนางไปหันสามีหันผัว ตี้เกยฮ่วมตุ๊กข์ฮ่วมสุขกับกั๋นแต่ก่อนแต่อ่อนดอนอ่อนมา เกยมีลูกมีเต้ากับกั๋น สุขตวยกั๋น ตุ๊กข์ตวยกั๋น มาจะกลับไปบ้านไปจอง ตั๋วเขียวไปหมด ต๋ายแล้ว นางก็กิ้งเกือกร้องไห้ จ๋นบ่ฮู้ว่าจะเอาอะหยังมาไห้คร่ำครวญหา นึกหาตี้ได้เกยฮักเกยฮ่วมเกยกั๋น มาอยู่กับกั๋น ทนตุ๊กข์ทนยากกับกั๋น กิ๋นดินกิ๋นทรายตวยกั๋น นึกว่าจะไปอยู่กับบ้านกับจอง มีความสุขบานหวานใจ๋ แต่แล้วสามีก็ต๋ายไปเหียแล้ว คร่ำครวญขอเตวบุตรเตวดา พระอินทร์พระพรหม เสื้อป่าเสื้อเขา ลำเนาไพร ขอจ้วยหื้อจีวิตสามีของข้าคืนมาเต๊อะ จะบ่มีใผจะมาเลี้ยงลูกเลี้ยงเต้าสืบต่อไป นางคร่ำครวญจาใดจาใดก็ตึงมีโอกาสได้คืนมาแล้ว เพราะว่าสิ่งใดมีความเกิดขึ้น สิ่งนั้นย่อมมีความดับเป๋นธรรมดา แล้วนางก็บ่สามารถตี้จะไปจ้วยเหลือหยังได้ เอาเค็ดไม้ เอาใบไม้มาปกหื้อ ขอหื้อจีวิต ขอหื้อวิญญาณของปี้ไปสู่สุคติโลกสวรรค์ น้องก็สารพัดอย่างฮัก ขนาดเป๋นคนตุ๊กข์คนจ๋นก็ยังฮัก ปี้ก็ยังทนทุรนทุรายมาอยู่กับน้องได้ ละแม่ผู้เป๋นคนเฒ่าคนแก่ ป่านนี้แม่จะต๋ายจะยังก็บ่ฮู้ ความฮักอันบริสุทธิ์ผุดผ่องมันจบกั๋นแค่นี้ จีวิต ขอหื้อมันเป๋นเรื่องของธรรมชาติ ไห้ดิ้นไปดิ้นมา เป๋นน่าเอ็นดูน่าสงสาร นางปตาจารา บ่ฮู้ว่าจะเอาอะหยังมาฌาปนกิจผัวของตนได้ จะฝังก็ฝังบ่มีเครื่องมือ ก็เอาใบไม้เค็ดไม้ปกไว้ ขอหื้อปี้ไปสู่ตี้ชอบตี้ชอบเน่อ นางก็กลับมาหาลูกสองคน สองคนไห้กระจองงอแง นางก็เฝ้าอยู่หั้น ไห้เถิงแม่ ไห้เถิงลูก สามคนนั้นใผเป๋นใผบ่ฮู้ ต่างคนต่างไห้เหมือนกั๋น ไห้ไปไห้ไป นางก็เฝ้าอยู่หั้นน่ะ น้ำก็บ่ฮู้จะแห้งสักเตื้อ จะเดินตางต่อไปกั๋วอันตราย ค่ำไปค่ำไป ในตี้สุดฝนก็หยุดเอื้อนมอกบ่ฮ้ายปอดี น้ำท่วมหนตางก็ยังบ่แห้งเตื้อ ไหลตลอดเวลา นางก็เลยตัดสินใจ๋ เอาลูกคนปี้ไว้ จะเอาไปกำเดียวกั๋น จะลัดน้ำไปก็บ่มีแฮง บ่มีก๋ำลัง เอาลูกคนปี้ไว้ตางฝั่งแพ บอกว่า เต๊ะเป๋นตี๋นเป๋นมือเนี่ย ละอ่อนยังบ่ฮู้กำเตื้อ มอกสักขวบป๋าย 2 ขวบอย่างเนี้ย หื้ออยู่ตี้นี่ก่อนเน่อ แม่จะเอาน้องข้ามไปฝั่งปู๊น แล้วลูกอย่าไปตี้ไหนเน่อ เอาไว้ฮิมฝั่งแม่น้ำ เพราะความโศกความเศร้านางก็ลืมสารพัดอย่าง กับลูกไว้ตี้หั้น นางก็อุ้มลูกคนน้อย ผ่านข้ามน้ำไป ไปเถิงฝั่งปู๊น เพราะฝนมันซาเม็ดลงไปแล้ว เวลานั้น หมู่นกหมู่ก๋าหมู่หยังตี้มันหยุดมาหากิ๋นไปหลายชั่วโมง มันก็เกิดความหิวขึ้นมา ต่างก็เซาะว่าหากิ๋นของใผของมัน เป๋นนกเป๋นหนูเป๋นอะหยังบิน เปื้อจะเอาใส่ปากใส่ต๊อง นกมันก็หิวอย่างคน มันก็เซาะหากิ๋น นางก็กลับมาหาลูกคนเก๊า พอมาเถิงระหว่างก๋างตางก๋างน้ำ ปรากฏว่ามีเหยี่ยวตั๋วนึ่ง ตั๋วใหญ่ ตั๋วเต้าแฮ้งเต้าอะหยังหมู่นี้ มันก็หิวอย่างเดียวกั๋นนะ มันก็บินมา มันเซาะหาอาหาร มันไปหันใส่ลูกปตาจารา ตั๋วน้อยๆ แดงๆ ดิ้นกระเดี่ยวกระเดี่ยวอยู่ มันก็บ่กึ๊ดว่าเป๋นอะหยัง เพราะว่าความหิวมันเกิดขึ้นกับมัน เป๋นลูกของสิงสารสัตว์ ก็เป๋นลูกของหยัง มันเกิดทิ้งไว้อะ อยู่ในฝั่ง มันก็โฉบออกมา บินข้าม บินลงมา มาเอาตี๋นย่ำตั๋วน้อยๆ ตั๋วลูกหล้าก็ขึ้นบนอากาศ ปตาจารามาเถิงก๋างน้ำ ได้ยินเสียงแว่แว่แว่ เหลียวผ่อลูกบ่มีหั้นแล้ว เหลียวผ่อตางบน ปรากฏว่า เหยี่ยวตั๋วนั้นย่ำเอาลูกไปเหียแล้ว เนี่ยจาใด ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย ถ้าเป๋นเฮาเวลานั้น เฮาจะเกิดอะหยังเกิดขึ้น ลูกก็หาเกิดกั๋นนี่ แล้วผัวก็หาต๋ายนี่ ซ้ำเหยี่ยวมาย่ำเอาลูกขึ้นไปบนอากาศปู๊นแถม นางก็ล่นตวยน้ำ ฮ่องน้ำ ตบไม้ตบมือ เอิ้นเยิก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  อย่างใดเหยี่ยวมันถึงบ่ฟังน่ะ มันความหิวของมัน มันก็เอาละอ่อนน้อยคนนั้นเอาไปกิ๋นไปใจ๊ ไปกิ๋นต๋ามความหิวของมัน ล่นไปเถิงเกิ่งน้ำ มันนึกขึ้นได้ว่า ยังมีลูกป้อจายแถมคนอยู่ฝั่งปู๊น จะล่นจาใดก็ตึงบ่ตันน่ะ ก็นึกขึ้นได้ก็กลับมาหาลูก เรื่องตี้บ่น่าจะเกิด อยู่ในดุลพินิจของป้อออกแม่ออก ปี้น้องตังหลายตี้ฟัง จะเป๋นเรื่องจริงกา จะเป๋นเรื่องบ่จริงกา มันมีในธรรมบท เปิ้นก่ำลังเอาเป๋นหลักสูตรอยู่ ในระหว่างตี้นางตบไม้ตบมือน่ะ เอิ้นหื้อเอาเหยี่ยว หื้อเอาสะลูกลง เฮามากึ๊ดว่าเถิงมันจะปล่อยลงก็จ้างเต๊อะ ละอ่อนคนนั้นก็เป๋นคนบ่ได้ละ มันตกตี้สูงมันก็ต้องต๋าย ตบไม้ตบมือ ลูกของนางแถมคนนึ่งอยู่หั้น หันแม่เปิ้นตบไม้ตบมือกวักเอามา เอามา ก็มีความกึ๊ดสัญชาตญาณก็นึกว่าแม่ฮ้องลูกมาหา กวักไม้กวักมือ ก็กระดิกตั๋วได้ก็ดิ้นไปดิ้นมาก็ลุยไล่ลงน้ำ น้ำปั๊ดไปจ๋มไปหมด นางกลับมาหาลูกหายแซ็บบ่มี ตี้เก่าตี้เดิมก็บ่มี หมดเนื้อประดาตั๋ว ตังผัวตังลูกสองคน หมดเวลากั๋นบ่เถิงชั่วโมง โยมตังหลาย ถ้าเป๋นเฮาจะกึ๊ดใจ๋ว่าจาใด กึ๊ดเอาเต๊อะ ปตาจารา อยู่ในความลำบากมาก กลับมาหาลูก ต๋นอ้าย ต๋นลูกอ้ายลูกเก๊าก็บ่หัน อะหยังจะเกิดขึ้นกับนางคือความตุ๊กข์ความโศกกระวนกระวาย ลัดน้ำลัดหนตางมา บ่ฮู้ตังเหนือเป๋นตังใต้ ตังใต้เป๋นตังเหนือ บ่กิ๋นข้าวบ่กิ๋นน้ำ ลอยวันลอยคืน สมองปั่นป่วนหมด ตกหมดเสี้ยง ในชีวิตนี้หมดแล้ว บ่มีหยังจะมาเหลือแล้ว ความหวังตี้เกยไว้ ชีวิตตี้ลิขิตไว้ และความฝันตี้เกยใฝ่ฝันไว้ จะไปครองรัก โตยสามี โตยกับป้อกับแม่ตี้บ้านเศรษฐี จะมีทรัพย์สมบัติ เวลานี้มันหมดบ่ตุ๊กบ่เสี้ยงนะ ถ้าเป๋นเฮานั้น เฮาอย่าตุ๊กข์อย่าโศกเศร้าหมวกใด ขนาดป้อต๋ายสักคนนึ่งก็ไห้หาป้อหาแม่ ไห้หาป้อ แม่จากไปก็ไห้หาแม่ ลูกสุดตี้ฮักต๋ายไปก็ไห้หาลูก บางคนบ่กิ๋นข้าวกิ๋นน้ำ ปตาจาราหัวใจ๋นางบ่ใจ้เป๋นเหล็กเป๋นขางสักอย่าง นางก็ไห้หาลูกกระวนกระวาย หมู่เมื่อวันเมื่อคืน คืนไปล่องมา สะปะสะปืน แต่แล้ว บุญตี้นางสร้างไว้ ยังมีหลายอย่างอยู่ อย่างแรก เกิดเป๋นลูกของเศรษฐี อย่างตี้สอง นางยังมีสติผญาปัญญาอะหยังหลายอย่างอยู่ กึ๊ดใจ๋ได้มาเถิง กึ๊ดเถิงคุณป้อคุณแม่ แสดงว่าบุญของปตาจารายังมีอยู่ นางก็สะเปะสะปะไปเลย ไห้ไปไห้มาไปก๋ายอยู่ตี้วัด ตี้พระพุทธเจ้าประทับ ฮ้องว่าวัดเชตวัน มีคนปากั๋นไปฟังธรรม ตี้พระสัมมาสัมพุทธเจ้าแสดงธรรมวันนั้น นางก็เลยถามเปิ้นตังหลายหมู่นั้น เขาก็ว่าไปฟังเตสน์ฟังธรรม พระพุทธเจ้าเตสน์ เพราะกำว่าพระพุทธเจ้านี่นางเกยได้ยินมาเมินแล้ว มาเมินจ๋นขนาดว่าพระพุทธเจ้านั้นแสดงธรรมมีจื้อมีเสียง และคนเคารพสักการะบูชา นางก็ผ่อกำว่าพุทธเจ้านั้นก็ฮู้ว่าพุทธเจ้าเป๋นต๋นวิเศษ นางก็สะเปะสะปะเข้าไปแผววิหารตี้พระพุทธเจ้าก่ำลังแสดงธรรม คนเฒ่าคนแก่ตี้ฟังธรรมหันนางมาเป๋นอยู่ในร่างแบบคนเป๋นผีบ้า หมู่เมื่อวันเมื่อคืน ผมเผ้าสุหุสุหุย ใค่หัวพ่องไห้พ่อง ก็ปากั๋นไล่ ไล่พ่อง ลากแขนพ่อง อะหยังฮะ ด่าพ่อง เดือดพ่อง ภาษาแขกมันจะด่ากั๋นว่าจาใด เฮาก็บ่ฮู้เรื่อง เสียงอึง พุทธเจ้าก่ำลังเตสน์อยู่ ก็เลยบอกว่า อุบาสกอุบาสิกาตังหลาย นางคนนี้เขาหนีฮ้อนมาเปิ้งเย็น เขาได้ฮับความกระทบกระเทือนจิตใจ๋เป๋นอย่างมาก เขาบ่ใจ้คนเป๋นผีบ้า เขาประสบความล้มเหลวในชะตาชีวิตของเขา เขาต้องก๋านจะมาเปิ้ง ป่อยเขามาเต๊อะ แล้วอุบาสกอุบาสิกาตี้ฟังธรรมก็ป่อยหื้อนางเข้าไปหา ยืนตัดตี้พุทธเจ้าก่ำลังนั่งเทศนา ชี้หน้าพุทธเจ้า พุทธเจ้าเนี่ยเป๋นต๋นวิเศษ ตี้เขาว่ากั๋น ฮู้กิตติศัพท์ ฮู้จื้อฮู้เสียงมาเมินแล้ว บ่าเดี่ยวเนี่ย ข้าจะขอพุทธเจ้า เอาลูกเอาผัวข้าคืนมาอย่างเก่าอย่างเดิม เพราะอะไรเถิงเป๋นอย่างอั้น นางก็เล่าเหตุก๋ารณ์ตั้งแต่ต้นจ๋นเป๋นอย่างอี้ อันนี้เป๋นจิตวิทยาของนักจิตวิทยา คนถ้าเป๋นบ้าจริงๆ นี่จะบ่สามารถเล่าเรื่องเก๊าเถิงป๋ายได้ อันนี้แสดงว่านางยังมีความจ๋ำอยู่ บ่เสื่อมทรามอยู่ แต่ว่านางบ่ได้ไปปะของดีขุมทรัพย์ ไปตี้ไหนเขาก็เล่า เขาก็ไล่ เขาก็ด่า พระพุทธเจ้าตรัสว่า พระนาง นางจุ่งนั่งพักกำเดียว รออดใจ๋กำเดียว เฮาแสดงธรรมหื้อแก่ญาติแก่โยมแล้ว เฮาจะเอาผัวกับลูกนางคืนมา ถ้านางยังกระวนกระวายอยู่อี้อยู่ ผัวกับลูกนางบ่คืนมา เพราะใค่ได้ผัวใค่ได้ลูกคืนมา สามีของนางคืนมา นางก็ยอบนั่งลง นั่งฟังธรรมเทศนา พุทธเจ้าก็เทศนาพอดีพอดี ต๋อนนั้นธรรมเทศนายังบ่เข้าเถิงจิตเถิงใจ๋เตื้อ เพราะนางกระวนกระวายใจ๋ติดลูกใจ๋ติดสามีอยู่ พอจบแล้ว เปิ้นก็ฮ้องนาง น้องนางนี่มีความทุกข์กระวนกระวาย อยากได้สามี อยากจะได้ลูกคืนมา เฮาตถาคตจะเอาคืนมาหื้อ แต่ว่านางทำต๋ามสัญญาเฮาได้ก่อ ถ้าทำต๋ามสัญญาได้ จะเอาคืนมาหื้อ นางฮับทุกอย่าง ขอบอกหื้อเต๊อะ พุทธเจ้าบอกว่า นางจงไปหาเม็ดผักกาด เมล็ดผักกาด เจื้อผักกาด พันธุ์ผักกาดเนี่ย เอามาหื้อสักหยุ่มมือ แล้วเราจะเป่า เราจะเสกหื้อสามีกับลูกขึ้นมา นางก็ว่าเป๋นเรื่องง่าย แล้วพระพุทธเจ้าแถมกำชับแถมว่า สั่งแถมว่า ไปได้เม็ดผักกาดตี้บ่มีใผต๋าย บ้านตี้บ่มีใผต๋าย บ้านใดถ้ามีคนต๋าย นางได้มามันบ่ศักดิ์สิทธิ์ เอามาเป่ามาเสกมันบ่ขึ้นมา นางปตาจาราก็นึกว่าเป๋นเรื่องง่าย ก็ไห้สะเปะสะปะ แต่ว่าความไห้ของนางบ่เหมือนเก่าละ ยังดีขึ้นมาหน่อย ไปตี้ไหนก็คนก็ยังบ่ถือว่านางเป๋นบ้าเป๋นบิ่นเหมือนก่อน ไปเซาะเม็ดผักกาด บ้านใดถ้ามีเม็ดผักกาด ซ้ำบ้านนั้นเปิ้นต๋าย ไปแถมบ้านใดถ้าบ่มีใผต๋าย ก็ซ้ำบ่มีพันธุ์ผักกาด เซาะได้กี่วันบ่ฮู้ 5 6 7 วัน นางจะปออ่อนอกอ่อนใจ๋ บ่ได้สักบ้านเลย บ้านตี้บ่มีคนต๋าย นางก็กลับมาหาพุทธเจ้า ช่วงระยะ 7 วันนี้แสดงว่า ความกึ๊ดเติงหาลูก หาสามีนั้นก็เบาไป นางก็กลับมาหาพุทธเจ้านะครับ พุทธเจ้าถามได้ก่อ นางปฏิเสธมันบ่ได้สักอย่าง เป๋นจะใดบ่ได้ ก็บางบ้านมันมีพันธุ์ผักกาด แต่มีคนต๋าย บางบ้านมีคนต๋าย มีพันธุ์ผักกาด อันนี้แสดงว่าเปิดช่องโหว่หื้อพระพุทธเจ้า พุทธเจ้าก็เลยบอกหื้อนาง ว่าความต๋ายมันเป๋นอย่างนี้ เฮาบังคับมันบ่ได้ นางก็บ่ใค่หื้อเปิ้นต๋าย แล้วเปิ้นก็บ่ใค่ต๋าย มันเหตุเฉพาะเหตุบังเอิญอย่างอี้ มันเป๋นชะตากรรมของใผของมันตี้ได้สร้างไว้ เรื่องราวเป๋นมาอย่างนี้ กู้อย่างมันเป๋นกฎของธรรมชาติ เฮาบ่สามารถไปบังคับบัญชามันได้ นางปฏิบัติหน้าตี้ของนางทุกอย่างถูกต้องแล้ว ฮักสามี หนีละป้อละแม่เพื่อความฮัก พอมีลูกแล้ว ยังฮักลูกอยู่ กึ๊ดว่าป้อแม่ต้องฮักเฮา ยังกึ๊ดเติงหาป้อหาแม่ นางทำทุกอย่างสมบูรณ์แบบแล้ว นางบ่ต้องไปโศกไปเศร้า เหมือนกับป้อแม่ปี้น้องเฮาตังหลายตี้ฟังเวลานี้ เฮาทำหน้าตี้ของเฮาทุกอย่าง ลูกเฮาเกิดมากี่คน เฮายอมฮักหมด ข้าวแปงเต้าใด จิ๊นป๋าแปงเต้าใด ลูกอยู่สารพัดอย่าง อันนี้มันอยู่ตี้เฮาตังนั้น อันใดมันดีเฮาก็สร้างอันนั้น อย่าไปสร้างอันตี้บ่ดี ตังก๋ายตี้มันไปเบียดเบียนคนอื่นสัตว์อื่นหื้อได้เดือดร้อน ก็พยายามหื้อหลีกเลี่ยง สร้างแต่กุศลกรรม เปื้อจะผลจะประจักษ์ในโอกาสต่อไป ในอนาคตภายหน้า ในจาติหน้า เมื่อเฮาสร้างอกุศลคือความชั่วต่อไปโดยก๋าย บ่เมินบ่นาน ก๋ายตี้เฮาเกยเบียดเบียนเปิ้น มันก็มาเถิงตั๋วเฮา ต้องทุกข์ทรมาน ต้องไปอยู่ติดคอกติดขัง กี่ปี๋กี่เดือนบ่มีก๋ำหนด เนี่ยหยังเปิ้นก็บังคับไปบ่ฮู้เสี้ยง เพราะเฮาไปสร้างกรรม เกิดมาสร้างกรรม สร้างแต่ความชั่ว บางทีไปเยียะหื้อเปิ้น ไปลักไปจก ไปทรมานเปิ้น พอมาเถิงตั๋วเขาบ้าง ทุกข์ทรมานอย่างแสนสาหัส บึดเป๋นนึ่ง บึดเป๋นนึ่ง ปากบ่ได้ อู้บ่ได้ อยู่กับปี้ ปี้ก็เดือดร้อน อยู่กับน้อง น้องก็เดือดร้อน ใผก็จัง เพราะสร้างผลกรรมไว้ในอดีต บ่เมินเต้าใดเนี่ย อายุ 20 30 พอ 40 50 60 มาก็ทุกข์ทรมาน เป๋นอย่างเอี้ย เพราะเฮาบ่ฮู้ เฮาเถิงไปทำ เพราะฉะนั้นก็หื้อสร้างแต่กรรมดีคือกุศลกรรม มีอะหยังพ่องตี้จะเป๋นประโยชน์กับร่างก๋ายของเฮา ทำประโยชน์หื้อแก่บ้านแก่เมือง จ้วยกั๋นไปจ้วยกั๋นมา สอง เกิดมาใจ๊กรรม คือกรรม กรรมเก่านะ เมื่อมันตุ๊กข์กับกั๋น สุขตวยกั๋น เฮาก็บ่ต้องไปทุรนทุราย เฮาถือว่าเป๋นบุพกรรม ตี้เฮาได้สร้างกั๋นมาจาติแล้วปางหลัง มันเกิดมาจาตินี้มาค้ำมางำเฮา เฮาก็ปลงไปเหีย เฮาอย่าไปสอนมันจาใดจาใด มันก็ตึงบ่ฟัง มันตึงมาค้ำมางำเฮาจ๋นได้จ๋นเป๋น มันหมดหนตาง บ่มีตางตี้ไป มันก็มาค้ำเฮา เมื่อมันมาค้ำเฮาอย่างอี้ เฮาก็กึ๊ดตลอดเวลาว่า เออ ถือว่าเป๋นกรรมของเฮา มาใจ๊กรรมหื้อมันหมดไปเสีย เป๋นเจ้นเป๋นจาติ อันเนี้ยคือคนเฮาเกิดมามีสองอย่าง มาสร้างกรรมกับมาใจ๊กรรม นะ เมื่อสร้างกรรมกับใจ๊กรรม กรรมดีกับกรรมดีเฮาก็สร้างไว้ กรรมบ่ดีพยายาม เพราะว่าจาติหน้าเฮาจะมีโอกาสได้ใจ๊กรรม มาเถิงต๋อนนี้บางคนปี้น้องศรัทธานาบุญตังหลาย ก็ยังบ่ใค่เจื้อเตื้อ ว่ากรรมเก่ากรรมใหม่มันไปมีจาใด บ้านเมืองเปิ้นขี่ เปิ้นขึ้นแผวโลกพระจันทร์ปู้นแล้ว อันนี้เอากรรมตี้ไหนตี้เบา เมื่อใดเมื่อเบา มาอู้บ่ตันสมัยบ้านสมัยเมือง อันนี้เปิ้นคำว่าคนก่ำลังจะไปสร้างกรรมใหม่ คืออกุศลกรรม กรรมบ่ดี เมื่อเฮาว่าจาติหน้าบ่มี จาตินี้บ่มี จาติแล้วก็บ่มี ทำดีบ่ได้ดี ทำชั่วบ่ได้ชั่ว แล้วเฮาไปอยู่อย่างใด เฮาไปสร้างอย่างใด บ่มีตี้อุ่นอกอุ่นใจ๋ เหมือนกับคนปลูกต้นไม้ไว้ ปลูกแล้วบ่ได้กิ๋น เอาไปปลูกนี่หยัง เพราะฉะนั้นก็ต้องหื้อความอุ่นอกอุ่นใจ๋กับเฮา สร้างกรรมกับกุศลกรรมไว้ สร้างไปเรื่อยๆ แล้วกุศลกรรมนั้นจะได้มาสนองกับเฮา อย่าไปปฏิเสธเตื้อ ป้อออกแม่ออก ปี้น้องศรัทธานาบุญตังหลาย อย่างปตาจาราตี้เฮาเล่ามาเนี่ย อยู่กับป้อกับแม่เป๋นเศรษฐีแต๊ แล้วไปปะใส่ป้อจาย ในตี้สุดต๋ายตึงลูกตึงเมีย ต๋ายสะปะสะปื้น อันนี้มันเป๋นบุพกรรมตี้ได้สร้างไว้ จะไปฟั่งปฏิเสธ บางคนบางท่านก็เพราะบ่ได้ฮู้นั่นเอง เฮาก็น่าอภัย ว่า โอ้ ใผว่าจาติหน้ามี ข้าบ่เจื้อ ใผไปหันต๋ายแล้วบ่ได้มาบอกสักคน ไอ้อย่างหมู่เนี้ย แล้วเฮามานึกเถิงว่าใผเป๋นคนว่าจาติหน้ามี พระสัมมาสัมพุทธเจ้าเปิ้นบอกเฮา อตีตังสญาณ อนาคตังสญาณ ปัจจุปปันนังสญาณ อันเนี้ยเกิดขึ้นกับพระองค์ เพราะเปิ้นได้บำเพ็ญมาทุกขกิริยา ขนาดเป๋นกษัตริย์ หนีออกบ้านออกเมืองไปทนทุกข์ทรมานอยู่ในบ้าน อยู่ในป่าในเขา อดมื้อกิ๋นมื้อเปื้อแสวงหาโมกขธรรม จ๋นได้ตรัสรู้ฮู้แล้ว แล้วเอามาสั่งสอนมาเตสนา เฮาก็ยังบ่เจื้อเตื้อ อันนี้แสดงว่าเป๋นคนจั่งใด เฮาจะว่าหนาก็บ่ใจ้ บางก็บ่ใจ้ เป๋นคนตี้เอาใจ๋ตั๋วว่า เฮามีเหตุผลหยังว่าจาติหน้ามี จาตินี้มี เหตุผลตี้ว่ามีใผมาบอก ใผจะมาโลดมาบอกหื้อเฮา อันนี้เป๋นอย่างอี้ มันเป๋นสืบต่อกั๋น บางคนว่าจาติหน้าบ่มี ป้อแม่มีบุญมีคุณก็สามารถด่าป้อด่าแม่ได้ บ่สร้างกุศลกรรมไว้ เอาอะหยังมาเป๋นหลักเป๋นเก๋ณฑ์ นักปราชญ์เปิ้นว่า คนใดถามอย่างอี้ เฮาก็ต้องตอบถามเขา ถามว่าจาติหน้าบ่มี เฮาว่ามี เขาไปฮู้อย่างใด เฮาก็ถามว่าวันพูกตะวันจะออกอยู่บ่ เขาว่าออก เขาไปฮู้อย่างใด ยังบ่เถิงวันพูกเตื้อ ไปฮู้อย่างใดว่าตะวันจะออก เขาก็ตอบว่า เพราะมีวันนี้มีตะวัน ตะวาก็มี วันนี้ก็มี วันพูกต้องมี เขาก็ต้องตอบไปอย่างนั้นน่ะ เพราะมีวันนี้ เพราะมีจาตินี้ จาติหน้าก็มี มันเป๋นปัจจัยกั๋น อย่างเฮาตี้มาอยู่สุขบ้านหวานใจ๋นี่ก็เพราะบุญกุศลตี้เฮาผลักดันเฮามาเกิดในสถานตี้อุดมสมบูรณ์ก็จาติแล้วปางหลัง มันเป๋นไปอย่างอี้ แต่ว่ามันเมินหน้อย ผ่อบ่ตันหัน เพราะนั้นจาติหน้าก็ต้องมี อย่างเฮามีวันพูกวันฮือ ทั้งๆ ตี้เฮายังบ่ฮู้เตื้อ ตะวันจะออกบ่ออกบ่ฮู้ เฮาก็เจื้อว่าตะวันออก เพราะมันมีวันนี้ตะวันออก วันพูกก็ต้องมีตะวันออก กรรมก็อย่างเดียวกั๋น จาติหน้าจาตินี้ก็ต้องเจื้อเป๋นอย่างอี้ เพราะพระพุทธเจ้าเปิ้นเป๋นคนว่า เฮาเป๋นคนธรรมดา เอาใจ๋เฮาว่ามันเป๋นไปบ่ได้ อันนี้ท่านสาธุชนป้อแม่ปี้น้องตังหลาย ลืมเหตุก๋ารณ์นั้นตึงหมด สิ่งตี้มันบ่ดีบ่งาม งานเฮายังจะมีทำต่อไปอยู่ ใผเสียข้าวของเงินคำ เสียลูกเสียผัว เสียลูกเสียเมีย เสียป้อเสียแม่ครูบาอาจ๋ารย์ เฮาต้องทำจิตใจ๋เข้มแข็งไว้ พระสัมมาสัมพุทธเจ้าศาสดาของเฮาเปิ้นสอนว่า เฮาจะต้องพรากจากของรักของชอบใจ๋ทั้งสิ้น บ่มีหยังตี้เฮาจะบ่พรากจากมัน ลูกเฮาฮัก วันนึ่งเฮาก็ต้องพราก อย่างน้อยๆ ตี้สุดเขาไปอยู่กรุงเทพฯ กรุงธันเนี่ย มันก็มาอยู่ตี้เฮา ไอ้จะฮ้องขึ้นมาก็อ้างหั้นอ้างนี่ น้องได้ทำงานแล้วก็มาอยู่กับป้อกับแม่ งานน้องก็บ่ทำ อันนี้มันต้องพรากจากเฮาไป ผ้าผ่อนต้อนสบาย เครื่องประดับเนื้อประดับตั๋ว บ้านจองของตี้ เถิงเวลามันจะต้องจากเฮาไป จะต้องพรากจากของฮักของชอบใจ๋ตังสิ้น โยมตังหลาย หื้อยึดเอาตั๋วเฮาเนี่ย เป๋นเครื่องดำเนินชีวิตต่อไป ใผก็จ้าง จะเอาเฮาขึ้นสวรรค์บ่ได้ เอาตกมรกบ่ได้ บ่มีใผตี้จะนำเฮา จะเอาเฮาขึ้นสวรรค์ พระพุทธเจ้าของว่าตั๋วของเฮาเนี่ย ถ้าตั๋วเฮาทำบ่ดีแล้ว ใผจะเอาขึ้นสวรรค์ได้ พุทธเจ้าขึ้นสวรรค์บ่ได้ ตั๋วทำบ่ดี ป้อแม่สอนปะตุ๊กปะเสี้ยง ยังไปลักไปจกของเปิ้น แล้วใผจะมาติดคอกแตนเฮา คือป้อแม่ไปติดคอกแตนมันก็บ่ได้ คือตั๋วของเฮาเนี่ย ย่อมจะไปติดคอกติดขังแตน มันตุ๊กอกตุ๊กใจ๋ทุรนทุราย เพราะตั๋วของเฮาเนี่ย เพราะตั๋วของเฮาได้สร้างไว้ เนี่ย กำสอนของพระสัมมาสัมพุทธเจ้า เป๋นศาสดาเอกตี้เฮาว่า อย่าไปเจื้อกำเล่าลืออันนั้นอันนี้จะมาจ้วยเฮา เปิ้นเล่าลือว่าหมอนั้นฝัน หมอนี้ฝัน เปิ้นจะเอาคนไปกำปันคน 2,000 คน ถ้าได้มัดมือแล้ว เปิ้นจะบ่เอาไป นี่อย่าไปเจื้อไป เจื้อตั๋วเฮานี่หื้อมีเหตุมีผล ถ้าสามารถเจื้อตั๋วเฮาได้กู้คน จะฮิหาก๊าขาย จะอยู่กับบ้านกับจอง อยู่วัดอยู่วา อยู่ตี้ไหนก็ทำได้ ถ้าเฮาเจื้อตั๋วเก่า เฮาว่าทำดีได้ดีแน่นอน วันนี้เฮาจะย้างบุหรี่แล้ว เฮาก็ย้างเลย ย้างวันเนี้ย อย่าไปเจื้อใผ จะย้างเหล้าย้างยา เจื้อตั๋วเก่าเฮา คนตี้มันติดเหล้าติดยา ตัดเหล้าตัดยาได้ก็คือเปิ้นเจื้อตั๋วเก่า เปิ้นตัดของเปิ้น บ่ใจ้เฮาเป๋นคนบอก ว่าหื้อย้างเหล้าเหีย เปิ้นย้างตันที บ่ใจ้ เปิ้นน่ะเปิ้นตัดของเปิ้น บางคนเฮาบ่เข้าใจ๋ บอกว่า ไอ้น้อย ย้างเหียเหล้ายา สักวันนึ่งมันกึ๊ดใจ๋ได้มันก็ย้าง พอมันย้างปบ เฮาก็ไปซ้ำมันแถมเมาะ มันมีป้อน้อยบอก มึงก็บ่ย้าง อย่างเอี้ย มันเจ็บใจ๋ มันโขด หื้อมันเป๋นของมันเหียพ่อง หื้อเปิ้นเป๋นเปิ้นของเปิ้นของพ่อง เฮาบ่ถ้าไปว่าไปซ้ำเติมอะ เออ ย้างได้ก็ดีอะ เนี่ย เพราะใจ๋ของเฮาเนี่ยเป๋นคนย้าง มันบ่มีใผอะ ป้อก็จ้าง แม่ก็จ้าง อยู่ตี้ตั๋วเฮานี่หมด ใผบ่สามารถเอาเฮาไปตกมรกได้ ใผบ่สามารถเอาเฮาขึ้นสวรรค์ได้ นอกจากตั๋วเฮาเต้านั้น ปี้น้องตังหลาย ปัตตาจาราได้ฟังธรรมกำสอนพุทธเจ้าเตศน์วันนั้น นางก็เกิดความเจื้อความเลื่อมใสในศาสนธรรม สติอะหยังก็กลับขึ้นมาเนื้อมาตั๋ว นางก็เลยขอบวช ขอบวชเป๋นแม่ชี ถือศีลแปดปฏิบัติได้ บ่ห่วง บ่โลภ บ่อำหยัง ในตี้สุดนางก็บวชเป๋นนางสิกขมนา ลวดเป๋นสามเณรี เป๋นภิกษุณี ในตี้สุด นางก็บำเพ็ญในตางเพียรตางจิตตางใจ๋ บ่กึ๊ดอะหยังต่อไปแถมแล้ว บ่มีอนาคต บ่มีปัจจุบัน บ่มีอนาคต บ่มีอดีต มีแต่ปัจจุบัน พุทธเจ้าสอนว่าอั้น คนถ้ามีอนาคตก็จ้างกึ๊ดนักนำไปเป๋นโรคประสาท มีอดีตกึ๊ดหาขี้เก่าขี้เดิมก็เป๋นโรคประสาท คือมีปัจจุบันอย่างเดียว ถ้าปัจจุบันดีก็ดี ถ้าปัจจุบันบ่ดี อนาคตก็บ่ดี เนี่ยตี้เฮาว่ามีจาตินี้จาติหน้า วันนี้อยู่ดีๆ เฮาบ่เยียะหยังหื้อใผ วันพูกเฮาก็อยู่ได้ วันนี้กิ๋นข้าวลามน้ำลง วันพูกเฮาก็หันหน้าหันต๋ากั๋น วันนี้เฮากิ๋นบ่ดีหยังลุต๊องบ่องไส้ วันพูกก็บุดลุต๊องบ่องไส้อย่างเดียวกั๋น ดังนี้เป๋นต้น ท่านสาธุชนตังหลาย ก๋านแสดงปาฐกถาธรรมเรื่องปัตตาจารา อาตมามีความกึ๊ดความหันอยู่ว่า ขอหื้อเฮาตังหลายแสวงหาตั๋วหาต๋น จะไปแสวงหาคนอื่น ใผบ่ดีบ่ดักมันเป๋นเรื่องของคนนั้น บ่ใจ้เรื่องของเฮา เฮาก็ตั้งหน้าตั้งต๋าปฏิบัติต่อไป ตี้สุดนี้บุญใดกุศลใด ตี้เฮาได้บำเพ็ญมาตั้งแต่เข้าถ้วยกล้วยหน่วย จ๋นเถิงต้านตังหลายตี้นั่งฟังปัตตาจาราเรื่องนี้ ก็ขอหื้อต้านมีบุญสมปานแก่กล้า ลืมความบ่ดีบ่ดักหื้อหมด เอาแต่ความดีเข้ามา เหมือนเฮาป่อยน้ำตี้มันสะอาดไล่น้ำเน่าไปเตื้อน้อยเตื้อน้อย ในตี้สุดน้ำเน่านั้นก็จะหายไป เหลือน้ำสะอาด คือจิตคือใจ๋ของเฮานี้ และขอหื้อเจริญโดยอายุ วรรณะ สุขะ พละ ตลอดกาลนาน อายุ วัณโณ สุขัง พลัง Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. ผจญชะตา